坦然無懼，我來到施恩的寶座前，將你的名所當得的榮耀歸給你。 凡親近你的必須藉著血得獻祭。哦，你只一次獻上自己，成就我到底。 哦，我怎麼會不配當你的兒女？你赦免了我的罪孽，你使我得見慈愛和憐憫，你全心聽我的聲音。 主，你向我仰臉，安慰和幫助，將平安充滿我的心。主，你保護我，保護我性命，是靠著你建立我心。Yeah, come on. 坦然無懼，我來到施恩的寶座前，將你的名所當得榮耀歸給你。 凡親近你的必須藉著血得獻祭。哦，你只一次獻上自己，拯救我到底。哦， 我怎麼會不配當你的兒女？你赦免了我的罪孽， 你使我得見慈愛和憐憫，你全心聽我的聲音。 主，你向我仰臉，安慰和幫助，將平安充滿我的心。 主，你保護我，保護我性命， 是靠著你建立我心。諸神之中，誰能與你相比？ 誰能與你相比？ 你的作為 也無可比。 主，你向我仰臉，安慰和幫助， 將平安充滿我的心。 主，你保護我，保護我性命，是靠著你建立我心。 保護我， 保護我性命， 是靠著你建立我心。你離開天上尊貴，降到人世間，為了恢復我地位。在十字架流寶血，獻上了一切，為了賜給我公義。受鞭傷，鮮血淋淋被辱罵，你依然顧念我，讓我能潔白無罪，以心靈誠實來到你面前。當我仰望，問題變渺小；當我仰望，身體被醫治；當我仰望，平安充滿我，你的恩典夠我用。我仰望你，耶穌，我仰望。離開天上尊貴，降到人世間，為了恢復我地位。在十字架流寶血，獻上了一切，為了賜給我公義。受鞭傷，鮮血淋淋被辱罵，你依然顧念我，讓我能潔白無罪，以心靈誠實來到你面前。當我仰望，問題變渺小；當我仰望，身體被醫治；當我仰望，平安充滿我，你的恩典夠我用。仰望你，耶穌。當我仰望，問題變渺小；當我仰望，身體被醫治；當我仰望，平安充滿我，你的恩典夠我用。我仰望你，耶穌，我仰望。我仰望，定睛注目著你，我的救主， 我的救主， 我的耶穌，我仰望。 站在大海邊，才發現自己是多渺小。登上最高山，才發現天有多高。浩瀚的宇宙中，我真的微不足道，像灰塵，消失也沒人知道。夜空的星星，彷彿在對著我微微笑。輕聲告訴我，一切他都看見了。我所有掙扎，所有軟弱和福分自家兜儕，阿們。來，𠊎請弟兄姊妹開始企起來，自家就搭masker戴起，自家望左片前片，講自家弟兄姊妹聽，上帝恁惜你。也感謝分弟兄姊妹，有恁有心來到這，𠊎相信自家來虔誠敬拜自家个上帝，阿們。也有兜會浸水，但係毋曉攔自家个信心，係自家愛敬拜上帝，阿們。自家來拍手分自家耶穌上帝。耶穌佢係自家最好个朋友，阿們。來，自家齊齊來讚美自家上帝。 來，做一儕个朋友，恁專心，佢也毋識放忒𠊎單儕在這。係𠊎試著有苦難，係𠊎試著單儕哩，佢會顧佮𠊎做朋友來看顧。𠊎有一儕个朋友，恁專心，佢也毋識放忒𠊎單儕在這。係𠊎試著有苦難，係𠊎試著單儕哩，佢會顧佮𠊎做朋友來看顧。佢名係耶穌，佢名係耶穌，耶穌个名語安慰𠊎个心靈。佢名係耶穌，佢名係耶穌，耶穌个名語安慰𠊎个心靈。𠊎有一儕个朋友，恁專心，佢也毋識放忒𠊎單儕在這。係𠊎試著有苦難，係𠊎試著單儕哩，佢會顧佮𠊎做朋友來看顧。 𠊎有一儕个朋友， 𠊎有一儕个朋友，恁專心，佢也毋識放忒𠊎單儕在這。係𠊎試著有苦難，係𠊎試著單儕哩，佢會顧佮𠊎做朋友來看顧。佢名係耶穌，佢名係耶穌，耶穌个名語安慰𠊎个心靈。佢名係耶穌，佢名係耶穌，耶穌个名語安慰𠊎个心靈。 自家齊齊來拍手。 佢名係耶穌，佢名係耶穌，耶穌个名語安慰𠊎个心靈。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 耶穌个名語安慰𠊎个心靈。耶穌个名語安慰𠊎个心靈。 哈利路亞！哈利路亞！自家耶穌上帝，生个上帝，阿們！自家講自家弟兄姊妹聽，耶穌上帝，生个上帝。因為自家上帝，生个上帝，自家大家齊拍手分自家上帝，哈利路亞！ 上帝來自耶穌个名語，佢醫好驚，因為𠊎這知，佢雙手做𠊎醫治。𠊎裡歇到恁有意思，因為上帝，因為佢生，因為佢生，就做做𠊎醫治，因為佢生，𠊎毋會驚，因為𠊎這知，佢雙手做𠊎醫治。𠊎裡歇到恁有意思，因為上帝，上帝來自耶穌个名字，醫治好𠊎，佢親像𠊎，在十字架來擔𠊎个罪，三日翻生，到今晡日，耶穌還生，因為佢生，就做做𠊎醫治，因為佢生，𠊎毋會驚，因為𠊎這知，佢雙手做𠊎醫治。𠊎裡歇到恁有意思，因為上帝，因為佢生，因為佢生，就做做𠊎醫治，因為佢生， 毋會驚 ，𠊎毋會驚，因為𠊎這知，佢雙手做𠊎醫治。𠊎裡歇到恁有意思，因為上帝。 𠊎裡歇到 ，𠊎裡歇到恁有意思，因為上帝。 𠊎裡歇到 ，𠊎裡歇到恁有意思，因為上帝。 哈利路亞，哈利路亞， 哈利路亞！感謝你，耶穌上帝，你个恩典，因為你个愛。今晡日𠊎儕弟兄姊妹，由從頭到心頭來到你，弟兄姊妹，𠊎儕大家開始慢慢坐轉去，自家來感恩分自家上帝。哈利路亞！自家感謝分上帝，自家係有今晡日，因為耶穌上帝。自家到今晡日身體有健康，上帝有照顧自家个，全部因為上帝个恩典。 阿門。 就因為到主耶穌个恩典，到今日，𠊎有在世上裡。就因為到主耶穌个恩愛，若話語，永遠在𠊎心裡。就因為到主耶穌个恩典，到今日，𠊎有在世上裡。就因為到上帝，全因為到主耶穌个恩愛，這話語就站在𠊎心裡。𠊎敬拜你，上帝，𠊎手擎起來分你，都永遠你𠊎上帝，恁奇妙。𠊎敬拜你，上帝，𠊎來到若面前裡，都永遠你𠊎上帝，恁奇妙。哈利路亞，哈利路亞，哈利路亞，哈利路亞。 自家手擎起來。 哈利路亞，哈利路亞，哈利路亞，哈利路亞。 請主姊妹自家起來。 𠊎敬拜你，上帝，𠊎手擎起來分你，都永遠你𠊎上帝，恁奇妙。𠊎敬拜你，上帝，𠊎來到若面前裡，都永遠你𠊎上帝，恁奇妙。𠊎敬拜你，上帝，𠊎手擎起來分你，都永遠你𠊎上帝，恁奇妙。𠊎敬拜你，上帝，𠊎來到若面前裡，都永遠你𠊎上帝，恁奇妙。 𠊎敬拜你，上帝，自家手擎起來。 𠊎手擎起來分你， 上帝，𠊎儕來敬拜你。 都永遠你𠊎上帝，恁奇妙。 𠊎敬拜你，上帝，𠊎來到若面前裡，都永遠你𠊎上帝，恁奇妙。 𠊎敬拜你，上帝。 𠊎敬拜你，上帝，𠊎手擎起來分你，都永遠你𠊎上帝，恁奇妙。𠊎敬拜你，上帝，𠊎來到若面前裡，都永遠你𠊎上帝，恁奇妙。𠊎敬拜你，上帝，𠊎手擎起來分你，都永遠你𠊎上帝，恁奇妙。𠊎敬拜你，上帝，𠊎來到若面前拉巴拉呀拉巴得，哈利路亞，沙那呀拉巴拉呀拉巴，哈利路亞。感謝你，主耶穌，今當晝个上帝，今當晝都係𠊎兜得勝个日子，今當晝都係𠊎兜贏个日子。感謝你个恩典，感謝你个福氣，感謝你个同在，感謝你个牽帶，哦，感謝你个照顧，感謝你个保佑。𠊎兜儕有身體健康來到這讚美你，𠊎兜有身體健康，有強壯个母身來讚美主，今當晝都係最大个恩典在𠊎兜个生活中。感謝你聖靈，感謝你聖靈。哦，哈利路亞，感謝你聖靈。𠊎兜儕想，𠊎兜儕知，𠊎兜儕分明，𠊎兜儕無上帝，𠊎兜無辦法在世間裡底。但係𠊎兜个希望放在耶穌基督裡底，𠊎兜儕知，𠊎兜儕有前途个人，𠊎兜有希望个人。感謝你个恩典，感謝你个同在。今當晝那主，𠊎兜儕在這位所也好，在𠊎兜儕各儕各儕屋下个位所也好，聽這客家聚會个，𠊎相信𠊎兜一定得你个福氣，𠊎相信一定𠊎兜得到得勝个人，因為主耶穌有同𠊎兜儕同在，聖靈有照顧𠊎兜儕，聖靈有牽帶𠊎兜儕。當𠊎兜行這个日子，𠊎兜毋會驚，𠊎兜毋會投降，𠊎兜前進，因為主耶穌个能力有在𠊎兜儕个生活中。感謝你个恩典，膏抹攏總聽你个話語，膏抹𠊎這僕人傳你个話，在耶穌基督个名，自家兜儕感恩，自家兜儕禱告，自家齊齊來講，阿們！哈利路亞！拍手分主耶穌。呀，感謝主，感謝主，拍手分，拍手分主耶穌。𠊎看你兜恁有興趣，恁有个熱情，來上帝面前大家身體健康。呀，吂有坐就係，佮若左手右片講，哇，主耶穌恁惜你，你講。 主耶穌恁惜你。 請坐。呀，大自家。哇，趕緊下，到正今日都愛過年了哈！恭喜新年快樂，大自家呀！啊，上帝祝福大自家快樂，又快樂又身體健康，上帝祝福大家。呀，所有吂落，吂有講道之前啊，大家宣傳一下。自家這13號，這隻拜六啊，13號2月啊，跟年初幾？年初二咯吼。啊，自家這隻拜六个客家自家都無聚會，自家gabung落个禮拜天光日个呀，這隻拜六呀，這下過了這隻拜六，自家接下倒轉下隻拜六，在20號个拜六，自家正翻聚會，過年聚會呀。過年客家聚會啊，自家下隻拜六啊，這隻攏一隻拜六自家無，自家都gabung落禮拜个日仔啊，啊，就係恁樣，𠊎驚𠊎毋記得講，𠊎先講啊。哦，今日月到2月到自家个這兜講道个名牌都，Mujizat Keintiman个範圍啊，佢个唐人話都講个親密佮上帝个神蹟啊。親密佮上帝有神蹟，啊！當自家親密佮上帝之時，有神蹟發生意思哈。神蹟來講麼意思？神蹟來講到呢，就係上帝樣有能夠做个，自家人毋曉做个，上帝能夠做个，該就係神蹟。樣般人自家曉得到這神蹟，自家愛親近佮上帝，愛有親密佮上帝，自家曉得到神蹟啊。講到神蹟來講啊，都係自家人想毋到，自家人做毋到个，愛上帝正能夠做，該就係神蹟。樣般人上帝能夠做呢？聖經都講啊，有隻安到个Bartimeus啊，瞨目啊，當時當佢一下細，主耶穌大衛个子孫，tolong𠊎講，主耶穌問佢愛麼，使到𠊎个目珠看得到啊，從這目珠瞨忒，主耶穌講，照若个信心，若目珠看得到。啊，這个，這都係神蹟，這个人無本事做个，主耶穌能夠做个，這都係神蹟呀。還有麼个呢？拉撒路死4日，聖經都講臭風了，呀。啊，主耶穌來到這个殺龍空肚，這个地鐵，拉撒路出來，佢講，啊，自家也想毋到，哇，這都个，你乜知佢包完困難，拍布个講，佢樣般人天能出，你天雲天能出，也樣跳能出，自家也毋知，𠊎相信，喲，這下人送到出門背啊，係講自家世界，𠊎相信自家一定先走啊。無講過你感覺企穩穩啊，但係這就係上帝个神蹟，死忒4日秋風，還可以翻生呀。還有麼个呢？當意思講，在聖經肚中，在一個有結婚个日子个地，結婚个宴樂个地，佢个酒講秋忒了。主耶穌做神蹟，透過這洗腳个水入落去樣，入个佢肚落去。主耶穌講，落去啊，落項个一下，自家變成酒，洗腳个水變成酒。這都係神蹟，啱毋啱？都係主耶穌正能夠做，自家人無本事做。阿們。主耶穌正能夠做神蹟啊！又在羅基个地，有一個係以利沙到這個先知，當這個當時一個佢一班人斬樹講，斬樹講，這斧頭跌落該江肚去，斧頭个鐵个斧頭踏踏沉落江底間。但係透過這個先知主耶穌个僕人，佢講這個斧頭破項个，結果這個斧頭破項个抽來。這都係神蹟。透過耶穌个能力，透過耶穌个權柄，自家做个僕人，在耶穌基督个名，也可以做出神蹟來，都係愛照上帝个合意。係上帝毋合意，神蹟無發生；係上帝合意，神蹟發生。自家禱告也好，自家禱告也好，係講上帝合意自家个，佢愛做神蹟，一定發生神蹟。係上帝無合意，到死都無神蹟。阿們。哈利路亞！所以以利沙在羅基自家知，以利沙老死忒，發病，發到死，都係無神蹟个地，死忒無神蹟。但係死忒來講，佢个骨頭還有神蹟，這都，這個講神蹟，都隨上帝佢个合意，上帝愛做神蹟，就做神蹟。無得感動自家个信心。阿們。上帝愛做佢就做，照佢个合意，神蹟啊。但係，𠊎相信，自家愛經過神蹟，都愛有問題，有痛苦，有病痛，愛有生死，自家禱告，正有神蹟。係自家無麼生死，順順利利，該毋使有神蹟，係無呢？來儕愛神蹟，你得就擎手分𠊎看。無一定你擎手愛神蹟之時，你愛準備將你个心對付一切个痛苦，對付一切个問題，對付一切个病痛，正有神蹟。阿們。哈利路亞！愛敢對，係講你愛看神蹟，愛敢接受這個，哇，自家愛對付个，在你生活中間，哇，這個問題自家愛敢對个，係啊，自家無本事解決，自家求主，自家禱告佮主，上帝能夠做神蹟，該就愛準備將自家个心。阿們。但係𠊎看恁多人擎手愛神蹟，無一定你準備將，敢接這個問題，敢接有病痛也敢接。阿們。愛有問題，正有神蹟，無問題，無生死，自家也毋使有神蹟，係無呢？無一定自家愛經過神蹟，自家最無愛有佮上帝親密，在佮上帝親密之時，自家最無愛有禱告佮上帝，也愛有讚美上帝，也愛有，人家講歇佮上帝，bersorak，拍手，過了也有感恩佮上帝，正有神蹟發生。阿們。無一定佢个，這自家愛得神蹟，自家踏踏愛有親密近前佮上帝，自家求佢，自家榮耀佢，自家讚美佢，自家感恩對佢，神蹟發生，都還係愛上帝合意，正有發生啊。阿們。成下自家禱告禱來會死，求來會死，無發生神蹟，berarti上帝無合意做這個神蹟。阿們。隨在上帝，佢个翻譯會講，suka-suka Tuhan，suka-suka上帝，佢愛做乜做，佢毋愛做乜毋愛做，都係自家做人之時，求神蹟求毋到，毋好灰心，毋好投降，毋好讓手，毋好驚，毋好煩，毋好退步，敢敢前進。𠊎相信，自家係順服上帝个話語，自家也專心對上帝，到煞尾就係得勝个人。阿們。Makanya，無神蹟，也毋好投降，毋好灰心，敢敢前進，佮上帝共下行，知自家想，上帝有佮自家同在，到煞尾，自家踏踏得到得勝个人。阿們。拍手分上帝，分明在啊！你自家最無，你還講到自家，你自家經過神蹟，透過禱告。在雅各書啊，就有樣人做，雅各書5:17，Yakobus 5:17節，恁樣人做。呀，這都一隻biasa个人，以利亞，上帝个先知，上帝个僕人呀，先知，nabi呀。以利亞都係biasa人，佢講哈，像自家一樣。佢真真一條心禱告，真真禱告，直到無落水，佢講，水都無落，3年半無落。然後接下去18節來講，過了佢禱告，這天禱告佢落水，langsung這天落水。Berarti以利亞先知biasa个人，佮自家一樣，佢真真一條心禱告，真真禱告，佢也信心禱告。聖經講，義人，orang benar，義人禱告，佢个權柄恁大，阿們。Orang benar berdoa besar kuasanya。阿們。義人禱告，佢个權柄恁大。啊，這都生在上帝愛做毋愛做个神蹟。自家知，透過這个經節來講，這个以利亞這个先知禱告3年半無落水，過了3年半無落水，這下禱告來講，落水就落水。阿們。Berarti這个神蹟在禱告之時有神蹟。阿們。還有一个講个禱告，這个聖徒當之時，聖徒裡班上帝个門徒，佢个徒弟，佢个學生裡班个人，當之時一个王安到Herodes，佢有个權恁大，佢做王，因為佢恁殺辣个王，恁毒辣个王，佢控制、搜查這兜信主个人、信耶穌个人，ya，佢个聖經講，佢个這隻安到Yakobus，也分佢殺忒，分佢bunuh忒，分佢殺死忒。啊，這个彼得也就毋得分佢捉到，放到暗間肚去苦。Ya，放到暗間肚苦，這个彼得係照自家个人來講，彼得都係無一个光路好出，無辦法好bebas好自由，因為這个Herodes王恁壞心肝，佢看該兜人民恁歡喜，殺了這个Yakobus啊，殺了啊，佢就捉這个彼得落去苦禁。但係，這个彼得該肚个忒苦到該暗間肚个忒，佢能夠个睡目，阿們。因為做麼个呢？無變佢得，但係佢相信上帝有佢个同在，佢个聖徒，佢个攏總，佢个共下聖徒人，佢个朋友，分屋下人禱告，勤勤禱告，ya，tekun berdoa，佢講ya，在Kisah Rasul个忒ya，佢勤勤禱告，結果有先知，malaikat來，彼得，䟘來樣啊，帶這个彼得出這暗間門，這都係神蹟，阿們。照人類無本事出了，無希望好出了，分這暗間撞到黏黏，手腳敢怕頭暈，手翹翹暈，腳翹暈連，無機會好出。但係這裡班信徒外背人的勤勤禱告，對上帝，上帝做神蹟，寄這个malaikat先知來暗間，帶這个彼得出門背。阿們。這都係禱告之時有神蹟啊！禱告，哇，特別強自家看到，能夠這个彼得能夠得到出暗間，這都係透過一个禱告，真真一條心禱告。𠊎愛講兄弟姊妹聽，係兄弟姊妹，你係得到有麼个生事，有麼个問題，來親密佮上帝禱告，自家求上帝做神蹟，自家無本事做个，求上帝做。阿們。哈利路亞！係講上帝愛做，佢能夠做出分自家得个神蹟。哈利路亞！無得到禱告，無得到神蹟，毋好灰心，毋好不安，毋好退步，前進，tekun、rajin，勤勤禱告，到煞尾都係得勝个路。阿們。哈利路亞！愛耐心耐定啊！頭先𠊎講，自家愛得神蹟，愛耐定，愛敢對付一切个痛苦，敢對付一切个問題。阿們。病痛自家都還愛敢對，係無呢？自家愛看神蹟，都愛對付一切這兜个問題啊！啊，還有麼个神蹟，自家聖經當中，所以Kisah Rasul 16、23、24也係講到，當其時，這个Paulus佮Silas也係定著到，苦落暗間肚，ya，苦落暗間肚，手拖緊，腳拖緊，但係暗間肚佢講，這个Paulus佮Silas禱告佮讚美上帝，禱告佮讚美上帝个講，佢个手鏈麼个脫手，這个暗間門間門打開手，發生地震。啊，這都係上帝个神蹟。Berarti來講，在親密佮上帝，自自家禱告，佮讚美上帝，係上帝愛做佢个神蹟，十分難，阿們，十分大个發生，阿們。暗間肚禱恩，可以自家得到自由。但係，這个保羅佮西拉佢毋會出暗間，當然啊，因為這个暗間頭愛得救，阿們。結果這暗間頭全家信主耶穌，主耶穌顯出佢个榮耀，阿們。哈利路亞！這都係神蹟，makanya自家毋好投降，自家愛希望神蹟，自家愛敢對付一切。哈利路亞！還有麼个？這个禱告，自家聖經肚這，Daniel禱告，讚美上帝，自家知這个Daniel當之時，也有一班个共下个做王肚个做个，該班人毋甘願，佢看這王兜Daniel，兜到恁高个位所，啊，無麼个錯處好捉佢，啊，但係佢兜儕，統統，一條心做个壞生事。佢講，係來儕敬拜主，啊，都禱告，佢个主30日連番，捉去苦，捉去生落，殺，這个恐龍，有死个肚个恐龍係死啊。毋係老虎哈，啊，穩老虎哈。係咬落死，恐龍个死肚个哩，哇，你較清楚，係咬落恐龍个死，打到分死，殺忒間，該老虎走出去，還死一隻間，係無呢？毋會講死，死比老虎又過強又過恐怖間。哈利路亞！那，makanya，吂好去穩這，頭先个group肚講吂好去穩哦，哈，吂好去，係咪？長沙壩落山共頓穩哩。老虎還有一條。這个死毋好搞，Daniel生落个恐龍肚有死，但係佢毋會煩惱，佢毋會驚。結果，該朝晨早早，這生落去，這結果得到這Daniel，拜佢主，一日三輪佢拜主，無脫，時常佢做个，敬拜主，禱告。結果這个Daniel定捉落去，生落恐龍肚个死个肚去。生落恐龍肚死去，這个王佢都毋曉睡，煩惱，日夜禱告分Daniel个相信。阿們。但係佢毋曉睡，該煩惱，佢恁惜Daniel，佢猜過佢，你到該肚有死个哩，還毋像好骨，麼个骨都無忒咯。𠊎問啊，這死个肚你乜知？𠊎相信，逐隻都係佢个死。阿們，哈利路亞。但係，這个王毋曉睡，但係佢毋曉睡呢？𠊎愛講兄弟姊妹聽，在王个地，佢無上帝，無耶穌，佢毋曉睡，日夜就聽講。但係這个Daniel在該死个恐龍肚个，𠊎相信佢有親密个上帝，有耶穌，有聖靈在佢心中，佢能夠該得安全、安心。阿們。麼个意思呢？𠊎愛講兄弟姊妹聽，你世間裡歇到，係你無耶穌、無上帝、無安全。阿們。係你有耶穌、有上帝，你得到安心，得到安全，得到安全，上帝保佑，上帝照顧。阿們。哈利路亞。自家可以看呢，這Daniel呢，這个王一正有睡目个，結果佢朝晨頭早早去該恐龍，Daniel，若上帝有救你無？你敬拜个，啊，這个Daniel講，哦，王樣，啊，上帝有來救𠊎，這个死，這个罪，定乾忒，毋會食𠊎。Berarti啊，會有耶穌，啊，會有安全，啊，會有上帝，啊，會有平靜，啊，會有上帝，啊，會有得救。這个王無耶穌，在屋下个毋曉睡，有耶穌个人曉睡平安。阿們。哈利路亞。Makanya，在自家个生活中，雖然有耶穌，愛多佮佢親密。阿們。愛多拜佢，愛多讚美佢，有神蹟發生。阿們。哈利路亞。今下自家mungkin行這个世間，知道無一个確定，這个病症，這个傳染，也係知道無分自家安全，無分自家安心，無分自家个希望。但係𠊎講兄弟姊妹聽，你个頭路也知道無一个確定，你个生活也知道無確定。但係𠊎講兄弟姊妹聽，selama你有耶穌你个心肝，有上帝你个心肝，你得到安全。雖然你在世界裡毋安全，但係在上帝个方面，有安全，有平靜，有得救，有照顧，有保佑。哈利路亞！最重要，毋好離開上帝。離開上帝，你个目都毋曉睡。阿們。哈利路亞！目毋曉睡，恁多錢財，恁多麼个東西，有新車，有新屋，有摩托車，有麼个強強，無上帝，今晡日都難睡目，放鐳，放高，又驚老鼠，放矮，又驚貓个哈。係無？那麼个意思？美金一䟘又興，該一跌又驚，頭那痛，毋曉睡，食藥，煩惱。最後，𠊎愛講兄弟姊妹聽，心中裡有耶穌，親密佮佢，禱告佮耶穌，時常準備佢个時間，佮上帝親密，讚美佢，自家得到佢个平靜，得到佢个安全。阿們。自家雖然世間裡歇到無一個確定个前面前途，但係在耶穌一定有前途，一定有盼望。Makanya自家毋好離開上帝。阿們。麼个東西發生都好，在世間裡底，自家个信心毋好搖動，自家个信心毋好弱忒，自家毋好離開上帝，因為在耶穌基督个方面，自家有得救。阿們。自家有得到安全，有得到安心，有得到平安。雖然世間裡搖動，在耶穌基督个國家無搖動。哈利路亞！阿們！這裡十分重要，自家愛親密佮上帝，愛來讚美佢，愛來禱告佮上帝。問若隔壁，有親密佮上帝禱告無？係無，你講愛開手了。毋會慢呀，毋會慢。該都係，頭先第一都講了，親密禱告佮讚美上帝个神蹟呀。這下親密佮上帝，自家拍手sorak-sorai，徛个呀。哇，恁有頭，哇，恁歡喜，哇，拍手，恁榮耀上帝个名，有神蹟，阿們。為著這个經節講到，在約書亞6:16也有樣講到，當這時，佢兜儕愛落這个迦南地，有麼个有tembok Yeriko，tembok Yeriko恁噴恁幫个乜講了，毋知道乜得法恁高。門關忒這个gerbang門，這班人愛落去戰爭，愛搶个地方，毋得落。但係上帝交代佢，釘13年，結果7日，釘13年，釘了，也下缺佢，也sorak-sorai佢，這个tembok轉手。阿們。Makanya，在自家讚美上帝，自家sorak-sorai拍手分上帝，自家歡喜對上帝，有神蹟發生。係麼个攔你个，轉忒；麼个tembok，麼个牆攔你个，轉忒；攔若个頭路个牆，轉忒；攔若个生活个牆，轉忒。自家當之時，佮自家親密佮上帝，讚美佢之時，麼个攔你个門，麼个攔你个牆，轉手。阿們。上帝做神蹟。哈利路亞！就係頭先有倒轉，𠊎會記得你兜儕。哦，憑个徛个徛，講上帝做神蹟，但係𠊎仰般禱告3年還無神蹟發生，就係𠊎倒轉記得你兜儕，兄弟姊妹，神蹟一到，隨在上帝愛做分自家个毋會做。自家無好壓迫上帝，佢就合意做神蹟分自家，佢乜做了。阿們。哈利路亞！但係自家禱告，哇，1年無神蹟，2年無神蹟，3年都無神蹟，又講𠊎禱告，𠊎老公會改變，哦，又講𠊎老公會變恁好，還無改變，本本禱告，毋好投降。阿們。本本討上帝个恩典，𠊎相信，到出尾，上帝能夠做神蹟，分自家得勝个路線。哈利路亞！阿們，阿們。該就係上帝个神蹟啊！上帝愛做，佢能夠做。在約沙法往擺帶隊戰爭，也係約沙法一下驚，佢也係來到上帝个面前，佢搣強佢个信心對上帝。上帝都係，到个每日佢戰爭之時，這係都這个拍手歇上帝，榮耀上帝。佢个敵人對敵人相戰，相戰，戰到，毋使佢這班人去對戰，都係得勝，在這戰爭裡底。阿們。Makanya係上帝愛做，十分該。阿們。但係上帝無做，講若隔壁个，毋好灰心。毋好灰心，係上帝無做神蹟。上帝無做神蹟，佢本本有照顧自家，佢本本有佮自家同在。阿們。到這神蹟吂做之時，berarti上帝愛練若信心。練若信心夠強嗎？會你會退步嗎？但係𠊎就係講自家聽，自家愛耐心，毋好退步，毋好投降，自家愛上班。阿們。練習愛上班。呀，恁多生事，上帝允許分自家个生活中，佢愛練習自家，使到自家得到強个信心，得到自家毋會變細貨个信心。細貨信心乜係噭死噭死个哈，自家變隻屬靈，屬靈意思，rohani yang dewasa。毋會痛啊痛，弱忒，毋會痛啊痛，渴忒啊，樣人呢，係啊，耐頂个。阿門。哈利路亞！恁多生事可以發生在自家个生活中，上帝允許發生，berarti上帝愛煉自家。哈利路亞！第三來講麼个神蹟？神蹟，感恩个神蹟。自家親密个上帝，自家需要講：「哦，上帝，𠊎感謝你！哦，上帝，𠊎 mengucap syukur。」但係呢，係感恩對上帝，就係上帝恁合意聽个。因為呢，因為自家嘴來講，念念念念來講，自家嘴罵了罵个來講，好讓自家講感謝上帝。阿門。阿門。因為你講麼个，該會發生成麼个，你个嘴，這个心智嘴，你講啊。Makanya自家个嘴，好讓，哦，感謝上帝，有麼个發生，自家感謝上帝。阿門。但係感謝上帝，毋係講感謝，哦，𠊎無到分你个，感謝上帝，感恩毋係，感謝上帝，𠊎還有毋會腳到个發病，上帝分𠊎力量，𠊎還有曉做，做過買過新个，恁樣感恩，阿門。哈利路亞！毋係講感恩，哦，拍手拍手，哦，無到分你个，自家恨，毋係，毋係樣人个感恩。自家感恩，哦，這新，𠊎還有个強个力量去對付你个，𠊎乜還做，做到有鐳，𠊎還撿過新个，阿門。哈利路亞！恁樣感恩哈，哈利路亞！自家感恩佮上帝。呀，所以會得，自家聖經都講感恩，有得神蹟啊。所以耶穌，約翰福音6:11節樣講，耶穌，當時係一大群人跈佢，聖經就有五隻roti，兩條魚，上帝mengucap syukur，感恩，結果這五隻roti，兩條魚，能夠分5000隻男人食。阿門。啊，所以感恩之時有神蹟發生。阿門。係上帝愛做神蹟十分蓋。阿門。哈利路亞。Makanya，上帝做神蹟人，五條roti，係照自家个思想，能夠無？五隻roti，樣人roti樣到大隻，最大乜恁大隻，講佢恁大隻呐。分5000隻人食，吂落，男妹子人佮細貨啊。細貨番婆人毋好落，愛帶布袋去講，係啊，恁難算个哈，係啊。Jadi，大成算男人就好了，5000隻人去kali个，一隻5000隻男人，啊，做佢有3000儕結了婚个，2000儕吂結婚个，你家試算了，啊，還有細貨兩隻、三隻，你家試算了。講起來，講萬個萬兩萬人食，五隻roti，兩條魚，上帝能夠將把這感恩，佮這个天父，這个roti可以發分5000人、萬個人，食到飽飽。阿門。Makanya自家會痛苦，哦，這生理恁苦哦，這賺毋到鐳哦，感恩佮上帝，上帝能夠分lipat分你，阿門。哈利路亞！你錢乜無，好樣感恩分上帝。上帝做神蹟，阿門。係佢會做，佢能夠做神蹟。結果有幾多隻籃，幾多bakul？啊，12個係儕，自家个，阿門。哈利路亞！該兜分佢兜食，自家得來12bakul个，阿門。Makanya自家信主人，毋好先𠊎先，𠊎先，毋好打敗，阿門。有東西愛食自家排尾，排尾得12bakul來，完完，阿門。先食你把，另外食得飽就好了。背尾還bakul啦。阿門。Makanya講一個別的，有食毋好先減。哈利路亞！哦，該係耶穌感恩做神蹟。啊，𠊎愛講，Paulus也係做神蹟。在船肚佢，往時佢愛開船去羅馬，係啊，開船，因為佢有人捉到，愛判死，愛去羅馬毋在船肚个船頂到風湧，頂到風湧，佢將把roti，佢感恩，在Kisah Rasul 27个節，30零段个節个節，佢講佢感恩，結果幾多儕食？270零儕食，佢感恩。船肚有276儕咯，kalau毋會salah。這Paulus感恩佮上帝，276儕食到飽飽。阿門。Makanya自家今晡日，𠊎上幫聽恁多人講，無米好煮，結果上帝做神蹟，有人寄米寄油。阿門。上帝愛做神蹟，快快去禱告，哪儕佢能夠做。阿們。自家裡，自家乜識聽，自家裡个牧師，佢个見證，往擺，煎魚無油，後尾無油，結果麼哈，有兩滴油个放在後尾，係啥做个？上帝做个神蹟，透過隔壁个人帶油去，破魚香香，阿們。Makanya你係該念念念念，哎喲，死哦，無油哦，忒哦，𠊎相信該油毋曉來。阿們。佢甘願，無油乜保養，無油，𠊎相信上帝能夠佮自家同在。阿們。感恩分上帝，自家能夠得著个神蹟。結局呢，𠊎愛講兄弟姊妹聽，自家這社會裡歇到，經過恁多个問題，自家毋知，自家毋會想个，佢也會來到自家个生活中。自家毋suka个，佢也會來到自家个生活中。自家吂準備正个，也會來到自家个生活中。但係，𠊎愛講兄弟姊妹聽，有麼个生事來到自家生活中，毋好投降，毋好驚，毋好退步，前進佮上帝，相信上帝能夠佮自家同在，佢愛做神蹟，佢能夠開路分自家，拍手分主耶穌。Asal自家愛親密佮佢，時常愛親密，愛讚美佢，愛禱告，愛榮耀佢，愛拍手，愛獻，愛歡喜，愛感恩，在上帝个方面。哈利路亞！哈利路亞！來，受禮拜者自家企䟘來讚美上帝。哈利路亞！就係自家在親密，自家有得到神蹟。阿們。哈利路亞！自家來唱。感謝你，感謝上帝。攏總都係透過若个恩典，𠊎兜儕在世間裡底。𠊎兜有基本日也係有上帝个恩典，有上帝个恩賜在𠊎兜个生活中，有上帝个照顧，有上帝个保佑，𠊎兜能夠今晡日得到若个快樂，得到若个歡喜，得到若个強壯。哦，主啊，今當晝个話語講分𠊎兜知若个話。𠊎兜佮你親密，愛親密，無離開你，愛時常愛準有時間來佮你親密，愛來禱告，愛來讚美佮上帝，愛來獻在上帝个面前，愛來感恩在上帝个面前。𠊎兜無驚行這个生活中，雖然這个世間看到無平靜，這个前途看到無希望，但係這个話語講个知，在耶穌基督个方面，𠊎兜有盼望，𠊎兜有希望。耶穌帶𠊎兜去得勝个路。主，𠊎禱告，攏總聽這个話今當晝，佢得這个福氣，得這个力量，佢兜弱，佢兜薄弱，上帝分佢力量，上帝分佢精神，透過這个力量，透過這个精神，佢兜能夠行這个生活中，佢帶佢去得勝个路。有發病个，上帝醫治佢，在若个名，耶穌基督个名，透過若个鞭傷，佢兜三日還求你禱告，這个病痛得勝得好，身體健康。感謝若个恩典。感謝若个恩典，主。𠊎知你單惜𠊎兜儕，𠊎兜單希望你，單求你上帝，你上帝都係毋會搖動个國家。𠊎兜儕在這世間麼个可以搖動，經濟可以搖動，社會麼个生事，工作可以搖動，但係在上帝个方面，毋會得到搖動，得到強壯，都係一定愛佮你親密，正得到樣个路線，正得到強壯。感謝若个恩典。好，就分主耶穌。永久佢都係奇妙个上帝，佢愛做神蹟分自家無能，當在佢个合意，佢愛做，一定都發生。拍手分耶穌。感謝你，聖靈，你牽帶這个客家聚會到這為止，感謝你个恩典，𠊎兜儕有帶奉獻來，親像這个奉獻做主个工作出嚟。感謝你，主耶穌，兄弟姊妹們，自家來擎䟘手來，自家个客家聚會到這為止，自家來接上帝天父个福氣，佢个平安、快樂、身體健康，充滿落自家个生活中。主耶穌惜自家，佢做出自家个，佢死佢復活，直到自家得到永久个生命，自家得救。聖靈有佢个同在，有牽帶自家在這生活中，你在這社會裡行，世界裡行，佢一定帶自家去得勝个路。在耶穌基督个名，𠊎兜儕禱告，𠊎兜儕感恩。自家齊齊來講，阿們！呀，𠊎翻禱告分自家兜儕記得啊，13號禮拜六，下一禮拜六，自家gabung在禮拜日，下一拜六到20號个拜六，自家正翻聚會，客家過年聚會啊！啊，OK，到這為止，上帝祝福大自家。哈利路亞，阿們。